লইয়া বড় একটা টেনশনো পড়ছি রে। এ আল্লাহ, তুমি রেবা আমারে এই নিদান কালো বন্ধু, তুমি কেনে আমারে এই বিপদো ফালাইছো রে আল্লাহ। এখন আমি দেখি আই আমার বাবা কেমন আছে, দেখি আই। আব্বা কিতা কররা দেখি আই। ওকে, ওকে। ও আব্বা, ও আব্বা, কিতা কররা? আজকে কিছু কমছে উমছে নি আব্বা? না রে বাবা, আমার তো আজকে শরীর অসুস্থ রে বাবা। ও আব্বা, এখন কিতা করবা? আল্লায় দিলাইছইন আমরারে গরিব রে আল্লাহ, এখন কিতা করবো রে আব্বা? ওই রে বাবা, ওই বাবা, ওই বাবা, তুমি চিন্তা করিও না। আব্বা রে বাবা। আও, বারে আও, রোদির মাঝে অনো গেলে কিছু আরাম পাইবা, জানোর মাঝে কিছু আরাম মিলবো আব্বা। উঠো। আব্বা, রইদ আছে নি আব্বা, বারে কিছু আও, কিছু মেঘলা মেঘলাও করছে, বুঝছো নি, মেঘর ভাব, বুঝছো নি, একটু আও, জানো আরাম পাইবা। আল্লাহ, আল্লাহ হেফাজত করো রে বা। দেখিও। বা দেখিও না, পড়বায় রে আব্বা। এখন অনো আমি আদি এখান আনি আব্বা, অনো বও। দেখিও আব্বা, দেখিও। আমি আদি এখান। বাবা, ইনো তো পানি রে বাবা, কিতা মারছে মেঘে, পানি করি খাইছে। বুঝছো নি বাবা, মেঘে পানি করি খাইছে না, এই বাবা। সে কিতা হলো রে বাবা, শরীর হয়ে যায় না, মানে, ছাগল খাইছে নি বাবা। উঠো, দেখিও, দেখিও। আরে দেখিও আব্বা, পড়বায় রে বা, আজকে আল্লায় কমাইবা রে বা, আল্লায় কমাই দিন। ওরে বাবা, আমার খুব ঠান্ডা লাগে রে, ফুসফুস আছে। ওইসে রে বাবা, ওইসে, ওইসে। আল্লাহ রে, আমার এই নিদান কালো তুমি কই লুকাইলা রে আল্লাহ? এই নিদানর করোনা ভাইরাসর কারণে আমার আব্বার লাগি একটা টেকার ঔষধ আনতাম পারিয়ার না, আল্লাহ। আমার দিন আর ফিরবো। ফিরবো বাবা, বাবা, আল্লাহ, কোন দিন আমারে ফিরিয়া যাইতায়? কোন দিন ফিরিয়া যাইতায় আমার মায়, আল্লাহ, বাবা। বাবা, তুমি কান্দিও না, বাবা, তুমি ফিরবো রে বাবা, তুমি কান্দিও না। এই আমার আব্বা বেমার রে বা আল্লাহ, একটা টেকার ওষুধ করাইতাম পারিয়ার না। আমি তোমার পুত নায় রে আব্বা, আমি তোমার পুত নায়, পুত নামে কলঙ্ক, একটা টেকার ওষুধ আনতাম পারিয়ার না। এই অভাব আমার আল্লায় কোনদিন ফিরাইতা রে বা, ও আব্বা। ও আব্বা, কিছু আরাম পাইরায় নি? আরাম পাইয়ার রে বাবা, বুঝছো? কালকে থাকি আজকে কিছু আল্লাহ দিবা রে বাবা। আল্লাহ। দিন ফিরবো রে বাবা, বাবা। কোন দিন ফিরিয়া যাইতায় রে আল্লাহ, কোন দিন ফিরিয়া যাইতায়? দিশারি বন্ধুর বাপ হুনছি খুব বেমার রে বাবা। গরিব মানুষ, টেকা পয়সা নাই, তা কিলা কিতা কররা? খুব বেমার আমি হুনছি, এখন তোমার টেকা পয়সা দি কিছু হেল্প করলাম না তো আমরা। আও না, দেখি আই গিয়া বেটারে। আও, যাই অবস্থা কিতা হইছে দেখি আই। আও। যাও, দেখি আই। কিতা রে বিষাইদা, ভালা আছো নি? না ও বন্ধু, কিতা খবর, ভালা আছো নি? ও, হুনলাম তোমার আব্বা বুলে ওরে, আমার আব্বার অবস্থা খুব খারাপ রে বন্ধু, কিতা হইছে? আইছো নি? গেছে কালকে নু দেখলাম মাথা উঠে পড়া। সালাম আলাইকুম, চাচাজি। আমার আব্বা চলাফিরাত নাই। ভালা আছইন নি আপনি? পুরা দেখালে কিতা মানে দাম দেখা যায় কিতা করে গিয়া, বুঝছো নি? জি অয়, ভালা, আপনি ভালা তো? সালাম আলাইকুম। ভালা আছইন নি চাচাজি? ও, ইয়ো বন্ধু আইছো রে, অতদিনে আইছো, গরিবর বাড়ি আইছো রে বন্ধু, উনো বও। অত কষ্ট করা লাগতো না বন্ধু। ও বন্ধু, ও বাজিয়া বও, আমার আব্বা খুব একটা রে বা বিপদো আছি, আল্লায় আমারে কোনদিন ফিরিয়াতে চাইতা। আমার জাগা জমিন বন্ধু কুন্তাও নাই, আর তুরা একজরা জাগা রইছে, ওসাইনতা বন্ধু কেউ দেখিও কিনরা আছইন নি, বুঝছো না? আমার আব্বারে তো না বাঁচাইলে আমার অইতো না, আমার আব্বা। এখন টেকা পয়সা কেমন লাগবো বন্ধু? টেকা পয়সা এখন আমি ডাক্তারো না গেলে বুঝিয়ার না কিতা কত টেকা লাগবো, বুঝছো না? আমার এনে এক টেকা বন্ধু নাই। আমার আব্বার ঔষধ আনতাম পারিয়ার না রে, ও ঔষধ আনতাম পারিয়ার না রে। এর এক কাম করো, জাগা ওখান আমার টাইম বেচিলাও। না কিতা? ও নু আলি কিতা খান আছে, ওখান নেওগি আর আমারে যত মনো কয় অত দিলে, খালি আব্বার ঔষধ করতাম। বুঝছো? সমস্যা না, তুমি আমার কাছে টেকা নেও, বিয়ালে নেও টেকা। আচ্ছা, তে জাগা ওখান নিবায় গিয়া, বুঝছো নি? জাগা ওখান নিবায় গিয়া, আর আমার আব্বার ঔষধ করতাম, বুঝছো নি? ও, বাঁচাইলায় রে বা, ও বাঁচাইলায় রে বা, বুঝছো নি? না, না, ইটা তো তোমার প্রাপ্য, ইটা তো তোমার প্রাপ্য, দেখো, পাওয়ার। ও বাঁচাইলায় রে, ও অইছে আমার আব্বা, ও আব্বা। জাগা ওখান বেচিলে আব্বা। কিতা অইছে বাবা? ঔষধ আর জাগা দি কিতা করতাম, ইটা ধন সম্পদ কিতা? এমন নাই তো, আমরা কুন্তা নাই। গঙ্গা জানো বস্ত্র নাই, আমরাও বুঝমু, আমরা আর জাগা নাই, কুন্তা নাই, কিতা করবা আর? আরে বাবা, তোমার আম্মারে কইছো নি তুমি জাগা বেচছো রে বাবা? আরে বাবা, এ ও বন্ধু, আইছো রে, তে চা কুটা খাইলাও। না, চা কিতা লাগে? চা না, চা না, চা না। আমার ও বাড়ি চাচি আম্মারে আনছি, তাই চা বওয়াইবা। আমি কই আই চা, দেখি অইলে লইয়া আইমু চা। ও আমরা খাইয়া আইছি সামনে হোটেলো। বন্ধু, লগে কুন্তা নাই রে বা, চা। না, না, অত কষ্ট করলা কিতা লাগি বন্ধু? তুমি যে চাটা ইটা কিতা লাগি আনলা, অত কষ্ট? খাইলাও রে, বাড়ি আমার চাচি আম্মা দিছইন বানাইয়া, বুঝছো নি? আমি গিয়া লইয়া আইছি, ও আব্বার ওটা ইয়ে করে আইছে, এটা দেখাশোনা করা লাগে। তুমি খাইতায় না? ও চাচি কই, বাড়িত নাই? আমি আর খাইয়ার না, আমি খাইলাও, দুই কাপ বানাইছি, বুঝছো নি? খুব মজা অইছে। তুমি বানাইছো না, চাচিয়ে বানাইছো? আমার বাড়ির চাচি আম্মায় বানাইছে। চাচিয়ে তো ওলা মজার চা রান্ধইন তো। ও, তাইন খুব ভালা, তাইন আরো বিয়া বাড়িত তো গিয়াও রান্ধইন। কিন্তু লস করলাম রে বাবা, বহুতটা, বুঝছো নি? এমনেও তোমার নাই, বুঝছো নি? ও। ও রে বাবা, বন্ধু, আর তুমি তো প্রতিদিন আর আইরায় নি রে বাবা। আমারও চা এক কাপও খাওয়াইলে, আমার কুন্তা নাই, কুন্তা নাই, ভাত খাইলাম। আর যাইগি বন্ধু, এ? আচ্ছা, যাইগি, ভালা থাকো, এ? আচ্ছা। আর আইমু চাচা, আইও। চাচা, যাইগি, আসসালামু আলাইকুম। গেলাম চাচা। কই থাকি আইরা? আমার চাচা বাড়ি যাই আর বহুত দূরে করতে হবে। ও, এটা কিতা বিশাই বন্ধুর ইয়ে নি তোমার? ওই। চাচা বিশাই এটা? ওই। ও, কিতা এটা খরচ দেখি আনো দেখি। ও, কিতা করতা, মেহমান আইছইন বাড়িত, এটা থুড়া খরচ নেওয়া লাগে। ও, এবার কিতা ইয়ে করে, আগে কিতা আছে, এখন কি ব্যাগ ভরে খরচ নেওয়া যায় নি? কিতা কইতাম আর, বুঝছো নি? ইতা তো জানো রে, ও, এখন তো আমার যে চাচা আছইন, ইতা সারা বাংলাদেশ যাইতা পারবা। ও, না, আগে আমরা দেখলাম যে কিতা আছে। ইতা মাত মাতিও না রে, ইতা তুমি মাত মাতো কেনে, ইতা মাত। না ভাই, ইতা কি মাতিম না, তে আগে কিতা আছে? ইতা, এখন তোমার লাখান বেটা, এর টেকা দিয়ে যাইতো, তুমি কিতা? না, না, কিতা ইতা আগে, ইতা আগে দেখো, ইতা দেখো, তোমার আমি পুলিশ হয়ে যাই, ইতা মাত মাতিও না তুমি, আমার না ভাই, কিতা আগে যাও মিয়া। আমার চাচার দনুয়া চুয়রর চুয়াইন তোর গাঁত জ্বলি পুড়ি মররা, ইতার লাগি আসলে আমার চাচা কত টাকা খরচ অইনি, তার লাগি চাইছে যে এখন গমুম বাটাইয়া দিতা, চাউল ডাল। তা যেটা কররা, ইতা চাচা গিয়া বাইত না করমু, এখন আর ইতা কিচ্ছু ইতা না বাটিয়া। চাচার ইতা ওয়া গাঁওর মানুষ ইতা জ্বলি পুড়ি মরি যাইরা, চুয়রর বাইচাইন তোর দুঃখে গাঁওত টিকা যাইতো না, চাচার টাইম গিয়া কইমু ইতার বাটা বাদ দিলে ইতা। ভাল লাগে না, বই দিছি, গান হুনি। ও দেখি আর বিশাই চামচা গো, আর এগুলো গান বাজে, আর এগুলো বেশি বাড়ি গেছে। ওই বেটা, রোজা মাইয়ার দিন গান বাজাছ না, ইটা ফর বেটা ওই। কিতা অইছে? তোমার সমস্যা নি গান কে বাজাইতে? সমস্যা আনতে? রোজা মাসে তো তোমরা গান লাগি আমরা গান চলতে পারতাম নি। আর তোমার একটু লিডার অইছে, আর ধনী অইছে, উপরে দি উঠছে, আর তুমি মরি দিরা। বহুত ভালা আছো তোমরা, তোমার বাউটা তো চক্কর দিরা বেটা ভাই। বাউটা বহুত ভালা, তোমার এগু উঠছে করি, তুমিও দেখি ইয়ো লাগাই কে, দিরা। ইটা তো জানো। গান লাগাই। ফর বেটা, রোজা না, গান থাকুক। গান যা, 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 আর কি। যা, গান থাকবো অল টাইম। চাচার দনুয়া ইতা গাঁওর সব কিন্তু তোর জ্বলি পুড়ি মরি যাইরা রে। আল্লার ফুয়াইন তোর দুঃখে গাঁওত আটাও যাইতো না। চাচার খরচ আনিয়ার পরে ইতার জ্বলের বেশি। ইস, আজকে তো গোডাউনো, দোকানো মাল শেষ অই গেছে। হ্যালো, কিতা রে ওস্তাদ, ভালা আছো নি? সালাম আলাইকুম, সালাম আলাইকুম। হে, ঠিক আছে, ঠিক আছে। ইয়ো বা, তে আমার দোকানো বুঝছো নি, আমার দোকানো তে মালর গাড়ি ওখান, মালর গাড়ি ওখান তিনটা ট্রাক ফালাই দেও। গোডাউনো আর গুদামো আছইন, আমার মানুষ আছইন, আমার কর্মচারী ওগুন, তারা রিসিভ করবা, বুঝছো নি? তারা রিসিভ করবা, তে ইয়ে করুক্কা, ও তিনোটা ডিস্ট্রিক্ট আনিয়া আমার ও দোকানর সামনে রাখি দেও। আর ও যে ট্রাক্টর দিওখান, ট্রাক্টর দিওখান ইয়ে করবা, ও জমিন সারা কিনি চুয়াইয়া আর ও বিকালে হিসাব লইয়া আইবা, বুঝছো নি? এখন তে আর পয়লা দোকানো যান দেও, লোড দেও। হ্যালো, ম্যানেজার সাব নি রো? হ্যালো। ও, ব্রিকফিল্ডর যে ইট যে চাই, ইট, আব্দুল্লাহপুর দুইটা যাইবো, আব্দুল্লাহপুর দুইটা যাইবো, আর নন্দীরফল দুইটা, 50,000 ইট, ওলা তারা কইয়া দিছইন ফাটাইন লাগি। তুমি ফাটাই দেও, বুঝছো নি? ফাটাই দেও, আধা ঘন্টার ভিতরে লোড আনলোড অই যিতো, বুঝছো নি? কিতা অইছে? তো, ও আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, আচ্ছা, ফাটাইরায় নি? আচ্ছা, অইবো। তে ওকে, ওকে, ঠিক আছে, অইছে। তো অইবা। আইজ আমার মন বালা না, সখী গো। চাচা, খরচ লইয়া আইছি রে। ও, কিতা খবর তো? খরচ কিতা আনলা আইজকে? ও তো চাচিয়ে কিতা কিতা কইয়া আইছইন বা, লাল শাক, আরো উড়ি, আরো মাছ তরকারি আনছি। ও আচ্ছা, তো খরচ কত অইলো আইজকে? ইনো গেছে গি 1300 টেকার চাচা, আর 200 টেকার অইছে বা বাংতি। আচ্ছা, তে 200 টেকা এগুন নেও গি, তুমি নেও গি, বুঝছো নি? তুমি আচ্ছা, নেও। চাচা। এগুন নেও গিয়া, আচ্ছা, অইবো। তে খরচ আছে নি, চাচা, তুই আই নিয়া। যাও। কালার সনে পিরিত কইরা সুখ পাইলাম না সখী গো, এ যে আমার না। চাচা, তে অখন বাড়িত যাইমু গি বা, কিতা করতাম, আমার তো আর বাজার হাট নাই। ও আচ্ছা, তে বও। ও চাচা, তুমারে একটা কইতাম আছলাম বা, আসলে কি জানো কইতাম। ওর সমস্যা না, কইলাও, কইলাও। আগে আপনে গরিব আছলা নি? গরিব, ইতা কিগিয়ে কইছে? ও নৌ, আমরার গাঁওর দুই তিনগে মাতিরা রে বা, পাপনে আর ইয়ো, সুজনে। পরে তারা কারণে বুলে তুমি, আপনে বড়লোক অইছইন, এতা নি? আচ্ছা, তুই কছাইন, তুই কছাইন, ধনী অইলে আমি অইছি। ধনী অইলে আমি অইছি। তারার কারণে যদি ধনী অইতাম, তে তারাও ধনী অইলো। হ্যাঁ? ইতার বা যেতা মাত মাতো না, মানে বাজার মারি লাগাইছইন তারা। তারা ই নিছে কিতা লাগি? তারা ই ফাঁকাই ফাঁকাই বা টাইম তো লাগাই নি চক্কর দে কিতা লাগি? তে তো তারাও আমার লাখান ধনী অইতো আছিল। আমি ওটা চামচার চামচা, তুই আর ইয়ো করস, তোর চাচার খালি গুণগান গাস, আমরার কারণে তারা বড় অইছে। আইজ কি বান ইগুন তোরে, আইজ কি বান রে। তারা অখানও বুঝস না নি। তারা জ্বলের, জ্বলের, আমার যে ধন সম্পদ অইছে, তারা জ্বলের, বুকুর মাঝে, কলজার মাঝে, ছিড়িয়া যার গি, ফাড়িয়া যার গি, কাটিয়া মরি যিরা, জ্বলিয়া পুড়িয়া ছাই অই যিরা, বুঝছস নি? তারা দ্বারা এই, তারার কারণে আমি কিতা ধনী অইতাম, হ্যাঁ? আমি আমার আকল খাটাইয়া ধনী অইছি, আমার আকলে আমি ধনী অইছি। আইজ আমার বাড়ি, গাড়ি, ধন সম্পদ, এই বিল্ডিং, ইতা আমার আকল দিয়া, বুঝছস নি? ইতা আমার আকল দিয়া ধনী অইছি, তারার কারণে ধনী অইছি নি? তুই অখানো কুনতা কইতে পারলে না তারারে? আরো কইরা চাচা, তুমি যে আগে চুরি ডাকাইতি করছ, তোমার নামে যে বহুত বিচার উচার অইছে। এই, অগুন্তরে, অগুন্তরে কাইলকে ধরিয়া লইয়া যা, না, এখন এই দা খন লইয়া যা, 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 দা লইয়া যা, না, আর বাদ যা, দেও, ইতা যে যা। মার করবা কেনে, চাচা? আইজ তুই দা লইয়া যা, দা খন না, লইয়া না, যা। বাদ দেও, চাচা, মাথা যা, গরম করবা যা, কেনে? কইছি, বাদে যা। আমারে ইতা বাজার ফিরতে যাইবা, চাচা, বাদ আইজ দেও। কি বান, আইজ কি বান ইতারে খুন করিলাই, আইজ কি বান মার্ডার করিয়া, আইজ কি বান ইতার রক্ত নদী নালা গাং বাইয়া যাইবো রক্ত, বুঝছস নি? নদী নালা করি ফালাইমু ইতারে। যা, যা, তুই দা লইয়া যা। না, চাচা, বাদে আমি বাজারে এখন আর কি বান? যাইতে ইতা না, ইতা। এখন কি বান ইতারে খুন করিলতাম? রক্ত গরম করিস না, রক্ত গরম করিস না। এইতা খানো বুয়াত এখন কও। ইতা বাজারে আছে বা যাইরা আর। বাজারো? জি। বুয়াত খানো খান কও, যা তুই দেখিয়া, যা। তুই দেখিয়া আমার গেছে আইস সকাল, যা তুই দেখিয়া। জি, আচ্ছা, যা, আজকে জি, কি বান, আজকে কি বান মার্ডার করিলিছি, আজকে কি বান মার্ডার করিলিছি রে। আমি ধনী অইছি তারার জ্বলে। আমার ধনী অইলে আমি ধনী অইছি আমার আকলে। আমার আকলে ধনী অইছি। তারার জ্বলিয়া পুড়িয়া চার খার অই যিরা। বাউটার বাউটা নুঙ্গা নল, খাবিলর নত, খাবিলর খবিসর খবিস নুঙ্গা। কই বেটা, বিশাই, এ বা, আইসাই রে। ও বেটা, আব্বা, ডাকিরানি? ওই বা, ফুত বা, ওরে বা, তোমার দরকার রে বা, তোমার লগে। কই যাও? ও, বাড়িত থাকো না দেখি। খালি ব্যস্ত থাকো মনে হয়, নায় নি? ও, দোকানো যাইতাম আব্বা। কিতা অত ব্যস্ত রে বা? অত ব্যস্ত দি কিতা করতে এখন? আব্বা, দোকান থাকি ফোন আইছে, যাইতাম, দোকানো যাইতাম। ও কর্মচারী ওগুন মনে করো গেছে, গিয়া দোকান খুলছইন। এখন ও যাইতাম, মাল আইছে, শ্রীমঙ্গল থাকি মাল আইছে। কিতা কারবার করো বা তুমি বাজারো? আমি তো যাইতাম পারি না, গিয়া দেখতাম পারি না। ভুসি মালর দোকান দিলাম না নি। আর এখন ব্রিক ফিল্ড একটা কিনছি, কিনিলিছি, direct brick field কিনিলিছি। আর ও প্লট দুইটা, বাজারো প্লট দুইটা রাখছি। ইতা অবস্থা কিলা যার, কাম কাজ কিতা চলের তো বালা করি, নায় নি? ও আসলে আল্লায় দিছইন রে বাবা। ইতা এখন আল্লাহর আর মানষে মনে হয় হিংসাই মনে হয় তোমারে মনে হয় না কিতা, বাটে বুঝা যায় রে বা তুমি। হিংসা কা, মানষে হিংসা কা, ইতা তো কত হিংসাইবা আব্বা, ও আব্বা, কত হিংসাইবা আর। না রে বা ফুত, ইতা জুত করি চলিও রে বা, বুঝছো নি? ইতা উসে আগুয়া নাইও, বুঝছো নি, হ্যাঁ? আর দুইও করো রে বা, তোমার লাগি আমি মাতিছিলাম রে বা, বাড়ির চাচার লগে, বুঝছো নি? তোমার ও চাচার লগে রে বা। কইছিলাম এখান বিয়া দিলাইতাম বা তোমারে। কিতা করছো তুমি, রাজি অইবায় নি বা? বিয়া কি রে আব্বা, এখন যাউক আরো কদিন যাউক রে বা, আমরা বিয়া এখন আর কি। না রে বা ফুত, আমি যদি আস্তা মরি যাই রে বা ফুত, আমি চাই আর আমার ফুয়ার বউ দেখতাম রে বা, বুঝছো নি? এমনে রে আব্বা, বিয়া এমনে অইবো, এখন আর বিয়ার মাত আর কাম নাই রে বা। এখন ও কইছিলাম, ওটা বাড়ি আর একটা বানাইলতাম। না রে বা ফুত, ইতা বাড়ি অতটা বানাইয়া কিতা করতে আর বা, ইতা কিতা মরিয়ালে লগে করি লইয়া যাইতায় নি রে বা? বন্ধ দুই আর জাগা কিনছি। ইতা অত জাগা দি কিতা করতে তুমি রে বা? তোমারে কইলাম রে বা, তুমি থাকতায় আর মা, বউ কিতা আমি দেখতাম, আমি আর এখন বিয়া করতায় রে বা, তুমি কিতা লাগাইলা? এখন বিয়া যে করাইতা ফুয়ারে, আর একটা বাড়ি বানাইলাই বেটির নামে। দেখো, তোমার ইচ্ছা ইতা রে বা, বানাও। আর বক্স পালং বানাইয়া, বুঝছো নি আব্বা, আপনেও অনো ঘুমাইবা। বড় পালঙ্গো ঘুমাইবা। না রে বা, আমার ইতা অতটা দরকার নাই রে বা, বুঝছো নি? আমি আস্তা খাওয়া যায় না রে বা। তে এখন আমি দোকানো যাইতাম আছলাম, এখন দোকানো যাই গিয়া আব্বা। বাবা, যাও, আগুয়া নাইও, বুঝছো নি? তোমার লগে রাইতকু দরকার রে বা, বুঝছো নি? বইমু, বইয়া মাতিমু। যাই গিয়া। তোমার চাচারে আমি কইছি, চাচায় কইছইন, আচ্ছা, আমি রাইতকু কইমু রে বা, তোমার কিতা করা লাগে। আমি দেখি, এখন ধরে ফোন দিয়া দেখি, দোকানো আছে। ওই দেখি যাও, ইতাও, ইতা এরে, বেশি সামসাইন তো, ইতান সামসাইন বেজুতির বা, বুঝছো নি? না, সমস্যা নাই, আব্বা। হ্যালো। কিতা রে, দোকানো কিতা খবর? মাল আইছে নি? শ্রীমঙ্গল থাকি যে তিনটা মাল, এগুন আইছে নি? ও আচ্ছা, আচ্ছা, তে সেটিং করিলাও, গুদাম ঘর লোড করিলাও নিয়া, চাউলর বস্তা চাউলর নন থই দিবা নিয়া, আর পিয়াজ, রসুন ইতা মানে আলাদা আলাদা থই দিও, বুঝছো নি? যেলা ফসে না, আর কর্মচারী গুন আছইন নি, গুনতে কাম কাজ কররা নি? তে ঠিক আছে, ঠিক আছে। আচ্ছা, তে আমি আইয়ার, আমি আইয়ার, আইয়ার রে বা, আইয়ার। আমার একটু দরকার, ও যাইতাম চেয়ারম্যানর বাড়ি, থুড়া দরকার। ও জাগা কতখান, বুঝছো নি? জাগা দুই আল জাগা কিনছি, থুড়া বেড়াছেড়া রইছে, জাগা গুনতা ইয়ে করিলাই আর। এক চক্কর যাওয়া লাগবো ব্রিক ফিল্ডো, বুঝছো নি? ও আলিপুরর একটা। না, নয়া যে গুইগু না, নয়া একটা এবো মাত কথা রইছে, আলিপুরর যে ব্রিক ফিল্ড, ও একটা। আর ইগু অইছে, সানগামর ব্রিক ফিল্ড একটা অইযিবো। মনে করো, সপ্তাহ 10 দিনর ভিতরেউ চেয়ারম্যানর লগে একটা মিটমাট করিলাই, করার বাদে, আর সানগাম গিয়া মনে করো, তারার লগে মাতিয়া, মনে করো, যদি 5 কোটি টেকা অয়, তে 5 কোটি অইবো আর 6 কোটি টেকা অইবো, কিতা দিলাইমু বাদি আব্বা, ঠিক আছে? চেক এখান লেখিলিও, 6 কোটি টেকা একটা চেক লেখিলিও আব্বা। আচ্ছা রে বা, ইতা সমস্যা নাই রে বা। এখন ইয়ো চেক বই 6 কোটি টেকা লেখিলিও, ব্রিক ফিল্ড একটা কিনি দিছি, মনে করো। ও, এখন কিতা করছে, তুমি বাজারো যাইতায় নি বাবা? ও, যাই কি দোকানো যাইতাম, আর চেয়ারম্যানর বাড়ি থুড়া দরকার আছে। আচ্ছা, আচ্ছা রে বা। গোল চেয়ারম্যানর লগে দরকার থুড়া। আচ্ছা। আইও, আইও রে আচ্ছা। বাবা। সুজন, কিতা খবর তে আর? ও শামসা গো, তোমারে ও ঠেলা মারি দিছে, হুনলাম, ওটা আছে নি? ও, এগে তো যে অবস্থা করে, ন, তে গুলো বিষয় না নি। ও। এগে তো আমরা দ্বারা ধনী হইলো না নি। আমরা দুইজনের দ্বারা ধনী হইলো। ও, কিতা? এই, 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 এই। কই যাইতে? বাবা, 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 কিতা করে? বিশাল চাপাই যাইতাম, বালা। ও মাঝে উবাই গেলে। অনো উবা, তে অনো উবা। আমরা কি আর হলো না, এ কিতা বে এগু, এগু কিতা করে? তুমি তাই না আবার কিতা, তুমি তাই দেখে আবার। আমি বিশাল চাতাই বড় তুমি তাই। আচ্ছা, এগুর বাড়ি কিতা কেনে যাইতে রে তুই? দুবাই যাইতাম, আমার শ্বশুর বাড়ি যাইতাম, তোর দরকার আছে। ও, কিতা দরকার? উনি না তে, আমরা উনি। তোরা টেকা আনতাম। ও, টেকা এগুর আতে না বা কিতা টেকা আনতে? এ আমরা যারা ধনী হইলো, এ এদিন হলো কিলা আছে। যা, ও, কিছু কও তে, কও কিছু। কিছু কও তে, ওগুর তা কাহিনী এখন মাত মাতো তুমি তাই, তোমার জানো কি তারুর সিরানি। ও, মাত নো, কাহিনী তা কও না, তা কাহিনী তা কও। ইতা মনো করতে নি আগর আমলি কাহিনী। অতীতের কথা, অতীতের কথা। কইলাও কিছু অতীতের কথা, এগুলো আগে কিলা আছিল, এখন কিলা হইছে। একে বুঝছত নি, বাতও চাইরটা খাইতে পাইছে না। বুঝছত নি? এখন হে ধনী অইছে, তা এখন আমার চাচা ধনী অইছে, তুমি তাইন জ্বলি পুড়ি মরো কেনে বা? আমরা জ্বলতাম কেনে? আমরা জ্বলতাম কেনে? আমরা যেখান দেখছি, যেখান উচিত, ওখান আমরা ছোট থাকি বড় অইছি, দেখছি না কিলা আছিলে, বুঝছত নি? মাত মাত, আমার চাচা অইলা ধনী, তুমি তাইন দেখি জ্বলি পুড়ি মরি যাও। আমি টেকা না দিয়ার, আমারে নিষেধ দিলাইরায়। বিশাই চাচায় কইলা নু, তুমার তানর নু গর্দনা কাটি লিবা। যা, যা, কইস, যা। যা, কইস, যা। যা, যা। কিতার ভাই, কিতা মানুষ বুঝলাম না। বুঝছো না, আমরা কই আরে বিশ্বাস করে না, যাক কেমনে বুঝছো। যাক দিব বাবা টেকা। আমরা গাঁওত ছোটতেই বড় অইলাম, আরে কিতা, দুই দিন আইছে অন্য। দুই দিন আইয়া এখন, আও যাই গিয়া, চলো যাই। দেখি গিয়া। আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আসসালামু আলাইকুম। ও, ওয়ালাইকুম আসসালাম। কিতা খবর? জি না, সব ভালা নি? ও, ভালা, কিতা খবর? কিতা লাগি আইলা, হ্যাঁ? বাক্কা কদিনে দেখলাম। দেখি আই। ও, বাক্কা কদিনে দেখলাম, কিতা খবর? জি না। ও, বক্কা। আচ্ছা, আচ্ছা। কও, বও। আপনার শরীর ভালা নি? ও ভালা, আল্লাহর আল্লাহ। তো কিতা খবর, এখন কিতা কররা রে? জি না, ও আপনে যে কাম দিছিল, ওটাও করি। আচ্ছা, আচ্ছা। তো এখন কুনু দরকার নি? জি, থুড়া দরকার আছে। আচ্ছা। আমার আপনে থুড়া টেকা দিতে আছে। তো কিতা করতায় টেকা দি? ও কালকে আই থুড়া একটা লোন করছিলাম। ও আচ্ছা, আচ্ছা, কত নিলে অইবো? 2 লাখ টেকা দিতেন। আচ্ছা, নগি, ওগু নগি, এখন আর তো বেশ টেকা নাই, বুঝছো নি? আর অন্য সময় দিমু। আচ্ছা, আচ্ছা। আচ্ছা, কও চাইন কিতা, কিতা কইতায়? কথা কইতাম। কও। আপনে রাগ করবা? না, না, কও, কুনু রাগ নাই, ইতা রাগ কি? কও চাইন। আমার ডর করে, চাচা। না, কইলাও, কইলাও। আপনে আগে গরিব আছলা। গরিব, গরিব কে কইছে? ও গাঁওত দুই তিনগে মাতামাতি কররা, আপনে বুলে তার দায়। কে গিয়া কইছে গরিব? কে গিয়া কইছে গরিব? ও হ্যাঁ? সুজন, পাপন তারা। ও আপনে বুলে গরিব। ইতারে পাইলে কানো? ও আমি যেতু এতু তারা। তা কানো বুয়াত, কানো বুয়াত, কই বুয়াত? তারা হবা বারে। আমি ধনী অইছি, আমার ধন সম্পদ অইছে। আমার আখলে আমি অইছি, আমার আখলে আমি অইছি। ইতা তোরে কে কইছে? ওই দে, বাদে টেকা দে, বাদে। যা, যা, তোরে কে কইছে, কে কইছে আমি গরিব আছলাম, হ্যাঁ? ওই যা, ওই যা, ওই যা। ধনী অইলে আমি অইছি, ধনী অইলে আমি অইছি। আমার দিতাম আছলাম টেকা, দিতাম না। দেখো, আমি ধনী অইছি, আমার সম্পদ অইলে আমার অইছে, আমার টেকা অইলে আমার অইছে। ই মানুষ জ্বলিয়া পুড়িয়া ছারখার অইযিরা, ইতা আবার কিতা মাত কথা বুঝলাম না। আমি আমার ব্রেইনে, আমার আখলে আমি ধনী অইছি। সম্পদ অইলে আমার অইছে, আমার বাপর অইছে, আমার অইছে। কষ্ট করছি আমি। হে কয়, হগে তারে কইয়া দিছে, আমি গরিব আছলাম। বন্ধু তো আস্তা ধনী অই গেছে, বুঝছো নি? বিশাই বন্ধু এখন খবর আর তোর লয় না আমরার। পাউরি নিছে ডাইরেক্ট আমরারে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বন্ধু কই, বাড়িত নি? ও, বন্ধু আছইন তাইন, নুনো বও, বও। কিতা কররা? বন্ধু কই গেছইন এখন? বন্ধু লগে তো খুব দরকার আমার। আছইন রে বা, তুমি তাইন কিলা কিলা মনো করলায় রে বা, এখন কত দিনে রে বা? তোমার তো ফুয়ারেও আমরারে পাউরি লিছইন, বুঝছো নি এখন? বন্ধু তো আর এখন আমরার খবর আন্তর লইন না। কই গেছইন তাইন? কই রো বাবা, আও চাইন রো। পুত আও, কই? ব্যবসা বাণিজ্য চলে। ও বিশাই। আব্বা ডাকিরায় নি? ওই রে বা, ও আও রে বা, তোমার অতিথি অকল আইছইন, বহুত দূর অইছে। ও পুরানা বন্ধু অকল আইছইন, আও। ও আচ্ছা, আচ্ছা, আচ্ছা। বন্ধু নি? ও বন্ধু, কিতা খবর? ভালা আছো নি? ভালা আছো নি? আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। বও, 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 বও। ও আচ্ছা। তো কিলা কিতা করতায়? না, ভালা আছো নি তো? ইবা কিলা কিলা বন্ধু আজকে? তুমি তো আর খবর আন্তর লও না, আর আমরা অন্য যাচিয়াও আইলাম। না, বন্ধু, খবর লইতা কও চাইন, ও ব্রিক ফিল্ড এখান কিনি লিছি আর বা নয়া, বুঝছো নি? কোনটা কিনলা? ও সানগামর ব্রিক ফিল্ড একটা কিনি লিছি 6 কোটি টেকা দিয়া, বাদে ডাইরেক্ট জাগা জমি সারা। চেক দিলা না টেকা দিলাইলা? না, চেকে, অত টেকা তো ক্যাশ দিবা কিলা? চেকে দিলাইছি। আর ও যে কইছিলা জাগা জমি নিতা, তা থাকউক তোমাতানর, আর এখন আমার তো অই গেছে, আর এখন আর তোমাতানরে দিলাইমু জাগা এক কি আর। এখন আমরা টেকা এখন কিতা করতাম? এখন যেগুন দিলাম। টেকা এগুন তো মনো করো, এগুন তো তোমাতানর পাইতায়, এগুন তো পাইবায় এমনে মনো করো। এগুন তো অন্য বহুত দিন অই গেছে। এগুন তো বদলা জাগা এক কিয়ার দিন নিবায়। না, তারিখ করিলাও, জাগা দিবায় না টেকা দিবায়, অখান কইলাও। ও জাগা এক কিয়ার নিবায় কি? তোমাতানর অন্য তো জাগা আছিল থুড়া, বুঝছো নি? আর এখন নিবায় গিয়া। জাগা কিয়া নিবা কি? কোন দিন দিবা কইলে একটা? আচ্ছা, তুমি তাইন এক কাম করো, সামনর 1 তারিখ, সামনর মাসর 1 তারিখ আইও আর ও রেজিস্টার করি দিলাইমু, ঠিক আছে নি বন্ধু? আর এখন বইয়া আইছো, তারা চাও খাওয়াও, তারা আইছো, কষ্ট করি আইছো। না, আমরা দৌড় আছে, আমরা যাইতাম বাক্কা দূর অই। আমরা থুড়া টেকা আর তাকদার অইছে। আচ্ছা, তে আর 1 তারিখ মনে করো। তুমি কিতা করো বাবা? তুমি তাইন সুদ খাও না কিতা যে মাঠে কইরা বাবা তুমি তাইন? না রে বা চাচা, সুদ খাইতাম যে তুমারে অন্য জাগা দিলাম নি বাক্কা আগে। না, বাটে বুঝা যায় আমার পুরা লগে বড় লেনদেন দেখি তুমার তানোর বা। না চাচা, আমরা এমনে গরিব গুড়ারে হেল্প করি চাচা, ও বিপদ আপদে এমনে হেল্প ফুল্প করি। না বা, তা থুড়া টেকা আনছিলাম ইতা আগে, বুঝছো না, আর আমি ফাউরি গেছিলাম। ফাউরিয়া ইতা এখন আবার ও মনো দেখিয়া মনো না, তারা তুমারে তারা হেল্প করো, কিন্তু বাটে দিও করি তারা দিলাইও তারা। আসলে বন্ধু ফাউরি গেছিলাম, আর জাগা কিয়া নিবা গিয়া, আর টেকাও কিছু নিবা দরকার। আচ্ছা, তে আর এখন এখন আমরা উঠি। আচ্ছা, উঠো, তে আর যাও। তে আর যাই, ওকে। যাই। সালাম আলাইকুম, চাচা। হ্যাঁ, সালাম আলাইকুম। বালা থাকো বা, বুঝছো নি বা? জিও, জিও, আইও, জিও। মাঝে মাঝে ফাঁকা নিতে আইও না তুমি তাই। আইমু রে। আব্বা, ইয়ো, তারা টেকা তুলা পাইতা, ফাউরি গেছিলাম। ও, তারা দিলাই ভাই বা, বুঝছেন? তারা এখানে আইছন বাক্কা দূর থেকে তারা আইছন। আমি কই, ও যে মনে করো আমরা কদম তলে যে জাগা কিয়া মনে করো, ইনো সেতু তো হয় না। ওখান দিলাই না তারা। ইখান দিলাই তাই, ইখান কত সেন্টারর জাগা বা, ইখান না আর বা, ও বন্দেদি দিলাই বা তারা, ইখান দিলাই জাগা, মনে করো আমরা আর এখান কিনিলিমু টাউনে দি, জলটুপ কিনিলিমু এখান জাগা। ও জলটুপ যে কমলাবাড়ি ফিল্ডর ও কিনিলিমু এখান জাগা। কমলাবাড়ি। আচ্ছা, ওই বড় বা, তোমার যেখান বালা লাগবে ওখান করো। কমলাবাড়ি। আর তুমি কিতা করলা, হিগেলার কিতা করলা, তোমার আমি কইলাম কিতা করতায়। না, ইটা তে আব্বা, ই তো আপনে দেখইন যেন, আপনে বুঝছেন নি আর। আচ্ছা, আমি তো কইতাম। না, আচ্ছা, ওই দেখুন আমি তারা। কিতা কররা, কিতা কররা? কিতা কররা, ভালা নি? আরে, এই চামড়ু বউ। ভাই, কিলা? না, আমার চাচা ভাই তোরা খরচ না দিতাম। ও, খরচ। তোমার চাচা কিতা কররা তে? না, তো বাইরে তান বইতে আছেন। ও, আচ্ছা। তানরে জিকাইও, তানর দিন কিলা ফিরলো? আড্ডন নি অইলা কিলা? ইতা তো কইতা পারিয়ার না রে বউ, আমি তো বেটার বাড়িত আমার বেশি দিন অইছে না, 1 বছর অইছে, ইতা তো আর আমি কইতা পারিয়ার না। 1 বছর ইতা কিছু বুঝছো না নি, কিলা কিতা অইলো ইতা? ইতা তো চাচা যে ওয়ার্ডে মাতিরা, ইতা তো বুঝিয়ার চাচার, ইতা কুনু লিঙ্ক অইছে, মানষে তো গাঁওর মানষে মাতবো, এখন তো কার কথা কিতা বিশ্বাস করতে আর আগে আসলা কিলা জিকাইও, এখন অইছে কিলা অইছে, বুঝছো নি? সে ওখান তো আইজকু জিকাইও গিয়া। আচ্ছা, চাচা জিকাও মুখ। ইখান পাই আগে কিলা আসলা, এখন অইছইন কিলা, আমরা ফাউরি লাইছইন, বুঝছো নি? জিকাইও কাদারা ধনী অইছইন। আচ্ছা, জিকা এখন মরিব। মানষরে ফাউরি লাইছইন, যে ধনী। আচ্ছা, তে আমি বাজারে যাই। আচ্ছা, আমরা যাই। চাচা, কিতা রে, বইত আছো নি? ও, কিতা খবর? খানা বাজারো হাটের বা তোমার কারণে যাওয়া যায় না, খালি মানষে গিল্লা গাইন, ইতা কিতা আয়া লত লাগাইছে? ও, কে গিল্লা গাইছে? পাপনে আর ইয়ো গাইরা। ও, সুজন, তো বইয়া বইয়া বাউটামি করো না, আর আমার কথা, আচ্ছা, আচ্ছা, তুই কছাইন, ধনী অইলে তো আমি অইছি, আমার আখলে ধনী অইছি না। হয়, হয়। এক কাম কর, তুই ওতারে লইয়া যা। আইজ আচ্ছা, ও চাচা, তে তো আমি আইজ এক সমাধান করতাম আইজ, তারে যা লইয়া, লইয়া। আনিয়া। আরে চাচা, ডাকি রে, আও। ও আচ্ছা, তোমার চাচার গেছে যাই, তাই নাও। দিও রে, করে দিও রে। কিতা রে? চাচা, লইয়া আইছি ভাই তারে। ও। আচ্ছা, আচ্ছা, কিতা খবর রে? তোমরা বুঝি লিও, আমার ইগুরে পথে ঘাটে পাইলে তোমরা খালি কও বুঝি লিও, তোমরার কারণে আমি ধনী অইছি। আচ্ছা, তোমরা কও চাইন, আমি ধনী অইলে আমার আকল খাটাইয়া ধনী অইছি। মানুষ আকল খাটাইয়া ধনী অয়, নিজর বুদ্ধি আমি ধনী অইছি। তোমরার কারণে আমি ধনী কিলা অইলাম, তোমরা কও চাইন। ও, আচ্ছা। তোমরা যে পথে ঘাটে আমার ইগুরে খালি ডিস্টার্ব দেও, তোমরা যে খালি ইয়ে করো, কেনে তোমরা ইটা করো কেনে? যে আগর অতীতর কথা একটু চিন্তা করো। অতীতর না, আমরা তিনো বন্ধু একলগে আছলাম না নি? আর আগে একলগে চলাফিরা করতাম, গরিব আছলাম আমরা। আর একটা না বুদ্ধি দিছি, মনো আছে নি? অতীতর কথা মনো করো চাইন। এবার উপরে মনো করো, তোমরা আমারে কিতা বুদ্ধি মনো করো, মনো করো, এবার মনো করো চাইন। আচ্ছা, তোমরা আমারে কিতা বুদ্ধি দিতা? তোমরা কিতা বুদ্ধি দিতা? আচ্ছা, ও মনো করো, বইয়া ইয়ে করি, মনো করো। মনো করো, মনো করো। ও। এবার অতীতর কথা মনো করো, আমরা একটা বুদ্ধি দিছিলাম না, এই বন্ধু ওলা ওলা অই যাও। তোমার দিন ফিরি যাইব, বুঝছো নি? দিন ফিরি যাইব, খালি সে একবার অতীতর কথা মনো করো চাইন। তাহলে তুই অইব। বন্ধু, আমরা লাগাল পাইতাম না। ও বন্ধু, কিতা খবর? ভালা আছো নি? ও। ওদিন তোমার লাগাল পথো পাইয়া আরো ভালা অইছে। ওদিন আমরা ভূষণ বাবুর দোকান নানি গাঁওত। ভূষণ, চিনছো নি ভূষণ? চিনছি, ও আমরা আব্বাও বেমার। ও। এখন ওখান তুমি দেখো পারো নি, বেচিলিতা, বেটাও খুব অভাবো আছে। খুব অভাবো আছে না, তাইন দোকান বেচিলাইতা, বুঝছো নি? এখন তুমি যদি পারো, তে এখন লইলাও। বন্ধু, আমার তো আব্বা খুব বেমার, বুঝছো নি? এখন আব্বা বেমার, ওষুধ আনিয়া খাওয়াইতাম পারি না। আর এখন দোকানি কেন অত টেকা দিয়া এখন বেশ না, 50,000 টেকা। 50,000 টেকা যদি এখন তো কোনো সময় যদি লইলাও, তে তোমার দিন ফিরি যাইতে পারে, বুঝছো নি? এখন কইরা তো বন্ধু, এখন অত টেকা দিয়া এখন আব্বার ঔষধও আনতাম পারি না। এখন আমার নানা বাড়ি থাকি থুড়া টেকা দিছলা, এখন ঔষধ করার লাগি আব্বার। এখন নানা বাড়িও তো তারা কিছু টেকা পয়সা আছে, দিছলা আবার। এখন অগুন দিয়া কিতা করতাম, দোকান ফিরে দিতাম। চান্স লইলাও, চান্স লইলাও। দিন ফিরে যাইতে পারে, আব্বা যদি মরি যাইন বাদে ঔষধর কারণে। না, তুমি তো দোকান লওয়া বাদে তুমি মালুল বেচিবা, বেচা বাদে তো কিছু তোমার বাপর ঔষধ লইবা। এক মাসর ভিতরে। তোমরা যখন অত মতে কইরা, তে আর আমি রিস্ক লইলাই, হ্যাঁ? বন্ধু হিসাবে কই ইয়ে করি, আচ্ছা, বন্ধুরে একটা হেল্প করতে পারি, 50,000 নি? তে চলো, দোকান অখান মাতিলাই গিয়া, মাতিয়া আর 50,000 টেকা দিয়া আব্বা এক সপ্তাহ কষ্ট করইন, হ্যাঁ? ওই, আইও। আচ্ছা, আর আইও, আইও। ওকে, চলো। ও বন্ধু, মনো অইছে আমার, ঠিক আছে? মনো অইছে। ওরে বন্ধু, ও যে ভূষণ বাবুর দোকান যেখান মনো করো বিকিছে 50,000 টেকা, অখান আমি কিনছিলাম। কিনিয়া তো ধনী অইলাম। আস্তে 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 পিয়াজর দাম বাড়াইল আছিল, এত তো কমাইল আছিল, আর বাদে পিয়াজর দাম গেল গিয়া 200 টেকা, 250 টেকা। আলুও আছিল 15 টেকা আলু, বাদে বেচিলাম 40 টেকা, 50 টেকা। ও বন্ধু, আচ্ছা ঠিক আছে, কিন্তু একটা জিনিস রে বন্ধু, ইটা তো ঠিক না রে, ও যে মানষর গেছে গিল্লা গাওয়া, আমার আপরকে মাতা, একজন মানুষ তো একজনর কারণে উছিলায় ধনী অয়। ইটা ঠিক আছে। ঠিক আছে। একজন মানুষ আর একজনর লাগি। মনো করো, একদিন তোমার বিপদো আমি যাইমু, আমার বিপদো তুমি আইবা। তাই বলে, তুমি যদি সত্যিকারের আমার বন্ধু অইতায়, সত্যিকারের যদি আমার প্রতি ভালোবাসা থাকতো, তে তুমি তাই গিল্লা গাইলা না। না, আমরা গিল্লা গাইয়া বলতে কি, মানুষে কই আর কি, তুমি না বেশি ডিমান্ড করো না নি, তাহলে আমরা মানষে কই আরে আগে কিলা আছিল, এখন কিলা অইছে, আগে গরিব আছিল, এখন ধনী অইছে, ধনী অইয়া মানষরে চিনের না এখন। ও যেমন ধরো বন্ধু অকলরে ফাউরি লাইলে তুমি, বুঝছো নি? ধনী অইয়া। এখন আমরা পুরানা কথা মনো করা নিয়ে, ও কইরা আমরা গিল্লা গাইয়া আর কি। না, আমার ঠিক আছে, ধন সম্পদ অওয়ার কারণে আমার কিছু একটু মানে পুরো আমার গৌরব অই গেছে তোমার, গৌরব। ও, গৌরব অই গেছে আর একটু এর কারণে। আচ্ছা, ইটা সমস্যা না, কিন্তু ইলা গিল্লা তো গাওয়া ঠিক না, বন্ধু। গিল্লা বলতে আমরা একটু মানষরে কইছি, বন্ধ করি দিছি। বন্ধু ইয়া বন্ধুর ক্ষতি করমু কিলা? আমরা একটু একটা বাস্তবতা আর কি তোমার প্রমাণ দিতাম চাইছি, তাহলে আমরা কিছু মানষরে কইছি, এ আছিল কিলা, এখন অইছে কিলা, ও একটা অইছে গিয়া মেইন বিষয়, বুঝছো নি? আমরা গিল্লা উল্লা ইতা নাই, সমস্যা নাই। আচ্ছা, তে আর এখন আর ইয়ে করো, সুন্দর আচ্ছা, তে তারা মিট করে যাবা। আর এখন আর তুমি তাই নিয়ে করো। না, আমরা গিল্লা উল্লা আমার কাছ থেকে কষ্ট টষ্ট পাইলে তুমি তাই নিয়ে করি যাবা। তুমি বুঝছো নি, বালা চোখে দেখিও, এটা ধন সম্পদ অই গেছে হিসাবে মানষরে বেশি ইয়ে করিও না, গৌরব করিও না নিজরে লইয়া। না, গৌরব আমরা দাবি করবো বন্ধু হিসাবে। গৌরব করা ঠিক না, আর একজনর বিপদো আরকজন আইতায়, একজনর উছিলায় আরকজন ধনী অইবো, ওটাউ অইলো গিয়া পৃথিবীর মাঝে সবচেয়ে বড়। হ্যাঁ, ঠিক আছে। আর মানবতা ওটাউ সবচেয়ে বড়। আচ্ছা, তে আর এখন যাও। আচ্ছা, ওকে। তে ভালা থাকো বন্ধু। হ্যাঁ। এসএস টেস্ট চ্যানেলের পক্ষ থেকে আপনারা সবাইকে আন্তরিক শুভেচ্ছা জানাই। আমাদের যদি এই নাটকটি সুন্দর লাগে আপনাদের সবার, তাহলে এটাই আমাদের ধন্য। আর আমাদের এই চ্যানেলে দয়া করে আপনারা সাবস্ক্রাইব করবেন, লাইক করবেন। আপনাদের কাছে একটি কামনা জানাই। সবাইকে ধন্যবাদ জানিয়ে আমার এই কথাগুলো শেষ করছি।